축하해요 빙덩해 오늘은 기쁜 놈 야구 축하해요 몇 주 전 베란다에 우리 새유리와 심은 상추 씨앗에서 초록새싹이 나왔답니다 초록새싹에게 하룻밤 이틀밤 사랑한다며 물을 줬더니 이만큼 자라서 잎이 풍성한 초록상추가 되었어요 봄기운이 활짝 느껴지죠? 상추 씨앗에 물주고 사랑준 새유리아 고마워 사랑해 우와 새유리아 축하해 좋겠다 이제 자랑해봐요 지금당 친구들 놀고 난 후에 장난감 정리하는 모습 많이 많이 자랑해봐 홈페이지에 인증샷 많이 많이 올려줘 네일 또 왔나 춘이 창 비비고 예에이 우와